우리가 일상에서 흔히 접하는 음식 중에 이렇게 다양한 건강 효과를 지닌 식품이 또 있을까요? 오늘 이야기의 주인공은 바로 무입니다. 단순히 국물 맛을 내는 조연이 아니라 우리 몸 곳곳에 이로운 영향을 미치는 건강의 보물창고 같은 식품이죠. 무는 예부터 약처럼 쓰이기도 했고 민간요법에서도 빠지지 않고 등장하는 존재였습니다. 그럼 지금부터 왜 무가 그렇게 건강에 좋은지 하나씩 자세히 알아보겠습니다. 첫 번째, 무는 왜 소화에 좋을까? 무에는 디아스타제라는 소화 효소가 풍부하게 들어있습니다. 이 효소는 탄수화물 분해를 도와 위의 부담을 줄여주며 위산 과다로 인한 속쓰림, 더부룩함, 트림 등을 완화하는 데 큰 도움이 됩니다. 무는 특히 기름진 음식을 먹은 후에 함께 섭취하면 소화에 매우 효과적입니다. 무즙을 만들어 따뜻한 물에 타 마시거나 생무를 가늘게 채 썰어 무생채로 먹는 것만으로도 속이 편안해지는 것을 느낄 수 있습니다. 무에는 또 수분이 풍부하고 식이섬유도 많아 장 운동을 촉진시키고 변비 해소에도 도움이 됩니다. 소화가 잘 되지 않아 피로하고 무기력할 때 무를 활용한 식사를 해보세요. 무국, 무나물, 무전 등 간단한 요리로도 충분히 소화력을 높일 수 있습니다. 두 번째, 기관지 건강, 감기 예방에도 탁월한 무. 무는 목 건강에도 아주 뛰어난 식품입니다. 기침, 가래, 인후염 증상이 있을 때 생무즙에 꿀을 섞어 마시면 증상이 빠르게 완화됩니다. 무에 함유된 비타민C는 면역력을 높여주며 글루코시놀레이트 성분은 기관지 염증을 줄이는 데 탁월합니다. 또한 무는 찬 성질을 가지고 있어서 몸에 열이 많아 생기는 열감성 기침을 진정시키는 데 좋습니다. 기관지가 약하거나 호흡기 질환이 잦은 분들에게 무는 최고의 자연 치료제라 할 수 있습니다. 실제로 전통 한의학에서도 무는 기관지를 촉촉하게 하고 폐를 시원하게 해주는 식품으로 자주 활용됩니다. 특히 겨울철, 찬바람에 자주 목이 붓는 분들은 따뜻한 무차나 무즙을 꾸준히 드셔보세요. 세 번째, 무의 해독작용, 간 건강까지 지켜줍니다. 무는 뛰어난 해독작용으로 간 건강에 큰 도움을 줍니다. 우리 몸속에서 간은 독소를 처리하고 해독하는 기능을 담당하는데 무는 이 간의 작용을 활성화시켜 해독 효율을 높여줍니다. 글루코시놀레이트 성분은 간 해독 효소의 생성을 촉진하고 독성 물질의 배출을 도와줍니다. 뿐만 아니라 무는 알코올 분해를 돕는 작용도 있어 숙취 해소에도 효과적입니다. 술을 마신 다음 날 무즙을 마시거나 무국을 먹는 것이 예로부터 내려온 해장 요리인 이유도 바로 여기에 있습니다. 또한 무에는 이뇨 작용을 돕는 성분이 있어 체내에 쌓인 노폐물과 염분을 몸 밖으로 배출해주는 데도 효과적입니다. 따라서 다이어트를 하거나 피로가 쌓인 분들, 간이 약하신 분들에게 무는 아주 좋은 선택입니다. 네 번째, 심혈관 건강까지 책임지는 무. 무에는 칼륨이 풍부하게 들어있어 체내 나트륨 배출을 도와 혈압을 안정시키는 효과가 있습니다. 이는 고혈압을 예방하고 심장 질환의 위험을 줄이는데 매우 유익하죠. 또한 무의 식이섬유는 혈중 콜레스테롤 수치를 조절해주며 혈관벽에 쌓인 노폐물 제거를 돕습니다. 무는 혈액순환을 원활하게 하여 동맥 경화와 같은 심혈관 질환의 예방에도 탁월합니다. 꾸준히 물을 섭취하면 피가 맑아지고 혈관의 유연성이 높아지며 심장의 부담이 줄어들게 됩니다. 특히 중장년층에게 무는 필수 식품이라 할 수 있습니다. 건강검진에서 혈압이나 콜레스테롤 수치가 걱정된다고 느끼신다면 식단에 무를 꼭 포함시켜 보세요. 다섯 번째, 무를 맛있고 건강하게 먹는 방법. 무는 조리 방법에 따라 다양한 형태로 즐길 수 있는 매력적인 식품입니다. 무생채는 소화 효소를 그대로 섭취할 수 있어 소화 기능을 돕고 입맛도 살려줍니다. 동치미는 장 건강에 좋은 유산균과 함께 먹을 수 있어 겨울철 별미로 좋습니다. 무국은 속을 따뜻하게 해주고 위장을 편안하게 해줍니다. 조림무는 깊은 맛과 함께 단백질 식재료와 잘 어울려 영양 밸런스를 맞춰줍니다. 무는 가능한 한 껍질을 얇게 벗기고 사용하는 것이 좋습니다. 껍질 근처에 영양소가 더 풍부하게 분포되어 있기 때문입니다. 또한 무는 생으로 먹을 때 효소가 더 살아있기 때문에 무생채나 무즙 형태로 자주 섭취하면 건강 효과를 극대화할 수 있습니다. 지금까지 알아본 무의 효능, 다시 정리해 볼까요? 소화 촉진, 기관지 보호, 해독 작용,
그리고 심혈관 질환 예방까지. 이처럼 무는 단순한 채소가 아니라 우리 몸을 종합적으로 지켜주는 자연의 선물입니다. 특별한 보약보다 더 특별한 일상 속 건강 비결. 오늘 저녁 식탁에 무 한 조각 올려보시는 건 어떨까요? 건강을 위한 작은 실천, 무로부터 시작해보세요. 유익한 정보에 도움이 되었다면 좋아요와 구독 잊지 마세요. 감사합니다.